বিশ্বর 2 কোটি মানুষর গেছে আমি সিলেটর ভাষাটারে তুলিয়া ধরছি। 16 বছর ধরি এই দক্ষিণ সুরমার মানুষর অন্তরো আমি আছি। ঘুম থাকি উঠার পরে সর্বপ্রথমউ কিন্তু চা খাওয়ার একটা ব্যাপার স্যাপার থাকি যায়। তাইলে অবহেলিত দক্ষিণ সুরমা উপজেলারে বিশ্বর দরবারো তুলিয়া ধরতাম আমি শাহেদ মোশাররফ কটাইয়া। পয়লা একটা গুরুস্থান করমু সরকারিভাবে, গুরুস্থান যেটা আমার লাস্ট ঠিকানা অইতো। আমার প্রথম চয়েস আছিল ঘোড়া, যখন আমি ঘোড়া পাইছি না, তখন আমি আর কিন্তু জিওত গেছি না। আমরা চাইর জনে চাইছলাম ঘোড়া, এরপরে আর আমি লটারিত গেছি না অউ কারণে, কারণ সবেউ কইন যে, "কটাই ভাই, আপনারে তো আমরার মা বোন যারা আছইন, এরা বেশিরভাগ ভোট দিবা, এর মানে অইলো মহিলার ভোট আমি বেশি পাইমু", সবে আমারে কইন এবং আমিও আশাবাদী, যার কারণে মহিলা অকলর মার্কা অইলো গিয়া আপনার কাপ পিরিচ। আমি কাপ পিরিচটা একটা পরিচিত মার্কা, এবং গরিব কউক্কা, ধনী কউক্কা, সবর ঘরে ঘরে কাপ পিরিচ আছে। আমার মার্কাটা সবর ঘরো থোয়া, এবং ঘুম থাকি উঠার পরে সর্বপ্রথমউ কিন্তু চা খাওয়ার একটা ব্যাপার স্যাপার থাকি যায়, যার কারণে আমার মার্কাটা প্রতিদিনউ তারা একবার আতো লইবা, এর লাগি আমি ইটা মানে আনছি আর কি, কাপ পিরিচ আনছি। আমি যে সময় সিলেটর ভাষা বা সিলেটর নাটকরে আপনারা জানইন, আমি আপনারারে প্রশ্ন করলাম যে আমি কটাই মিয়া আওয়ার বাদে সিলেটর ভাষা বিশ্বর দরবারো তুলিয়া ধরছি এবং সিলেটর নাটকটারে বিশ্বর দরবারো তুলিয়া ধরছি। আজকে আমি আইছি দক্ষিণ সুরমা উপজেলা, অবহেলিত দক্ষিণ সুরমা উপজেলারে বিশ্বর দরবারো তুলিয়া ধরতাম আমি শাহেদ মোশাররফ কটাই মিয়া। আপনারা জানইন, আজকে আমার প্রতিদ্বন্দ্বী পাঁচজন, আমরা পাঁচজন প্রার্থী, চাইরজন আছইন আর আমি একজন, পাঁচজন। আপনারা ভারত গিয়া কউক্কা বুলে কটাই মিয়া দক্ষিণ সুরমা উপজেলার, জিকাইতো নায় কুন কটাই। আপনারা সুনামগঞ্জ গিয়া কউক্কা দক্ষিণ সুরমা উপজেলার চেয়ারম্যান কটাই মিয়া, কুন কটাই জিকাইতো নায়। আমার একটা সুযোগ আমি আমার দক্ষিণ সুরমা উপজেলাবাসীরে কইমু, আমি বিশ্বর 2 কোটি মানুষে আমারে চিনইন, বিশ্বর 2 কোটি মানুষর গেছে আমি সিলেটর ভাষাটারে তুলিয়া ধরছি। আমারে একটা সুযোগ দেউক্কা, আমার দক্ষিণ সুরমা উপজেলাটারে যেন আমি বিশ্বর দরবারো তুলিয়া ধরতাম পারি। আর যতটুকু ভোট কাস্ট অইবো, 50% আমি পাইমু, কারণ 16 বছর ধরি এই দক্ষিণ সুরমার মানুষর অন্তরো আমি আছি। ই হিসাবে 100-র মাঝে যতটুকু অইবো কাস্ট, এর চাইতে 50% আমি পাইমু, আর 50% বাটিয়া নিবা, আমার বিশ্বাস। উপজেলাবাসীরে একটাউ কইমু যে আসলে আমরার উপজেলাটা এখনো অবহেলিত। আজকে দেখউক্কা, দক্ষিণ সুরমা উপজেলা 10 ইউনিয়নে গঠিত আছিল, দুইটা ইউনিয়ন আমরার সিটি কর্পোরেশনে কাটিয়া নেওয়ার কারণে এখন আছে আটটা। আমরার জরুরি অইলো কি, আমি সর্বপ্রথম কাজটাউ করমু দক্ষিণ সুরমা উপজেলার ভিতরে পয়লা একটা গুরুস্থান করমু সরকারিভাবে, গুরুস্থান যেটা আমার লাস্ট ঠিকানা অইতো। আজকে দেখউক্কা, আমরার বিভিন্ন এলাকা থাকি আইয়া আমরা কর্মসংস্থানর মানুষ আছে, একজন মানুষ মরলে আমরা কুন জাগাত মাটি দিতাম? আমরার কি ইগু করা দরকার আছিল না আগে? দরকার আছিল না নি? আমি পয়লাউ 8 তারিখ নির্বাচনে যদি আল্লায় আমারে কামিয়াবি করে, আমি 9 তারিখ থাকি জাগা তুকাইমু যে কুন জাগাত আগে একটা গুরুস্থান করা যায়, জীবনর মানুষর লাস্ট ঠিকানা, অকটা করমু আমি পয়লা নম্বর। এরপর অইলো অন্য পদক্ষেপ নিমু, যেভাবে গতানুগতিক থাকিও একটু বালা করার চেষ্টা করমু, কারণ আমি তো সব প্রার্থীর মতো না, আমি তো আপনারার সবর কটাই মিয়া, বুঝছইন নি? হিসাবে সবর সহযোগিতা চাইমু আমি দক্ষিণ সুরমা উপজেলাবাসীর। এই সিলেট, শুধু দক্ষিণ সুরমা না, এই সিলেটর নাটক লইয়া আমি প্রতিনিধিত্ব কররাম, সিলেটর ভাষা লইয়া যে কাজগুলা আমি কররাম, আমি প্রতিটা ভোটারর অন্তরর মাঝে আছি। সাড়া পাইরাম বলতে 100%-র উপরে আমি সাড়া পাইরাম, কারণ আমি জানি যে আমার ভোটার অকলে আমার অপেক্ষা কররা। আমি গতকালকে আনিলগঞ্জ গণসংযোগ দিয়া শুরু করছি, আজকে জালালপুর বাজারো কররাম। এই হিসাবে আমি যে আমার ভোটারর যে উৎফুল্ল দেখরাম, যে আমার প্রতি যে একটা টান দেখিয়ার, আমি ইখানো 100% আশাবাদী। উপজেলাবাসীরে বার্তা দিতাম চাইরাম যে যেভাবে গতানুগতির যেভাবে উন্নয়ন অইছে, আমরার বাংলাদেশো যথেষ্ট উন্নয়ন অইছে, উন্নয়নর শেষ নাই। যে আমরার বাংলাদেশো আপনারা দেখতা পারছইন যে আমরার পদ্মা সেতু অইছে, টানেল অইছে, এরপরে মেট্রো রেল অইছে, কিন্তু এই ধরনর ধারাবাহিকতা যদি থাকতো, তে দক্ষিণ সুরমাত কতটুকু উন্নয়ন থাকার কথা আছিল, আজকে আমরা উন্নয়ন বঞ্চিত অইয়া বই রইছি, আমরা উন্নয়নশীল নায়। কিন্তু দেখা যায় বিভিন্ন জাগাত উন্নয়ন সভা করা অইছে। আমরার কথা অইলো গিয়া উন্নয়ন সভা 100 বার অইতো, আমরা জানি যে যেভাবে উন্নয়ন কিছু অন্য অন্য উপজেলা থাকি আমরা উপজেলা অনেকটা পিছিয়া আছে, যার কারণে আমরা শোভনীয় নায় এই যে উন্নয়ন সভা করার লাগি। কারণ আপনারা জানইন এই যে জালালপুরর আপনারা ইয়ে যাউক্কা, আনিলগঞ্জ সাইডে একটু দেখউক্কা, এখনো রাস্তাঘাট কাঁচা রইছে। আপনারা দাউদপুরর ইন্নাত আলীপুর মির্জানগর সাইডে এখন পর্যন্ত 7-8 মাইল জাগা কাঁচা রইছে, বুঝছইন নি? তো ই হিসাবে এখনো আমরা উন্নয়নশীল অইছি না। কিভাবে উন্নয়ন করা যায়, স্মার্ট দক্ষিণ সুরমা বানানি যায়, এই চিন্তাধারা আমার মাঝে। ধন্যবাদ। আপনারা যেখানো থাকবা, ভালা থাকবা। বিশেষ করি আমার প্রবাসী যারা আছইন, প্রবাসী নির্ভরশীল আমরা সিলেট, আপনারা যেখানো থাকবা, আমরার লাগি দোয়া করবা, আমরাও আপনারার লাগি দোয়া করমু। আর প্রবাসী অকলে আপনারার ভাই ভাতিজাইন্তরে কইয়া দিবা, আপনারার কটাই মিয়া নু খাড়াই গেছইন কাপ পিরিচ মার্কাত, আমারে ভোট দিয়া যারা সহযোগিতা করতা।